สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 2 เดือนมีนาเนาะค่ะ เป็นวันจันทร์เนาะ เห็นอยู่นี่ประวัติของ อ.ปอยเปตค่ะ วันที่ 27 ที่ผ่านมา สายวิ่งสายรูดเป็นจังใดเนาะ อ.ปอยเปต เอฟซี อ.ปอยเปต เข้าไป 25 79 เนาะค่ะ สองงวดเพิ่นก็เข้าไปงวดหนึ่งอยู่ค่ะ ก็ถือว่าเดินอยู่เนาะ ถือว่าเดินดีอยู่เด้อค่ะ อ.ปอยเปต เพราะว่า 27 ก็เข้าไปวิ่งรูดอยู่เนาะค่ะ เป็นกำลังแรงใจให้คือเก่า 27 จับคู่ไม่มาเนาะค่ะ แต่วิ่งรูดเพิ่นก็บ่ได้หลุดเนาะ กราบขอโทษขออภัยเอฟซี อ.ปอยเปตแทนเพิ่นเด้อค่ะ จับคู่เพิ่นบ่เดินบ่เข้าเนาะค่ะ มาแต่วิ่งรูดเนาะ มาเบิ่งใหม่ไปต่อวันจันทร์วันที่ 2 ของเดือนมีนาค่ะ เอา เอฟซี อ.ปอยเปตเตรียมแคปหน้าจอเด้อค่ะ รับชมรับฟังไปนำกัน คลิปนี้จะมีอยู่สี่เซียนดังค่ะ จะมี อ.ปอยเปต ดาดาพารวย เลขลับวงใน แล้วก็ลับสายด่วนค่ะ สี่เซียนดัง ได้ยินชื่อแล้ว เจ๊ตาอ่านรายชื่อแล้ว ไผอยู่ในใจ เซียนใดอยู่ในใจเนาะพี่น้อง จะแคปไปพิจารณาเบิ่ง ก็มาเบิ่งมาชม มาฟังไปนำกันเนาะค่ะ มาฟังไปนำกัน ชอบเซียนใดก็จัดของเซียนนั้นเนาะค่ะ สี่เซียนดังในคลิปนี้เนาะ มาเบิ่งของ อ.ปอยเปตก่อนหมู่ค่ะ มาเบิ่งลาวพัฒนาของเพิ่นวันที่ 2 เนาะค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 9 ค่ะ สองตัวสี่หาง 29 27 26 29 ค่ะ ไอ้ 69 ค่ะ 26 69 เนาะค่ะ สามตัวหางเดียวพี่น้อง 629 น้อยๆ แค้นๆ สำหรับผู้มักน้อยเนาะ เพิ่นก็ให้สี่หาง แล้วก็มีสามตัวเบิ้ล บ่มีบ่เจียวเลยค่ะ อ.ปอยเปตงวดนี้ เอาพิจารณากันค่ะ สายวิ่งสายรูด วิ่งรูดเพิ่นก็เด่นให้ทั้งสองหาง ทั้งสองตัวเนาะค่ะ สองหางเพิ่นเน้น 29 กับ 69 ค่ะ สามตัวก็มีหางเดียว แคปหน้าจอไว้ค่ะ ไผจะไปต่อกับ อ.ปอยเปตเนาะค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ อยู่นำกันมาโดนแล้ว เพิ่นก็ให้มาตลอดเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอามาไปต่อค่ะ มาไปต่อ ไปต่อ เลขลับวงในค่ะ ลับวงใน ลาวพัฒนาวันที่ 27 ที่ผ่านมา 571 ค่ะ ลับวงใน เข้าไปวิ่งรูด 1 ตัวเดียวเนาะ 571 สามตัวบน 25 ล่างค่ะ สองตัวเพิ่นบ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยแทนลับวงในหลายๆ เด้อค่ะ วันที่ 25 เพิ่นก็เข้าไปวิ่งรูด สองตัวมาหนึ่งตัวค่ะ สองงวดเพิ่นก็เข้าไปวิ่งรูดเนาะค่ะ ถึงสองงวดอย่าง งวดละตัว มางวดละตัวเนาะค่ะ ก็ถือว่ายังบ่ทันหลุดเนาะ ก็ยังเดินอยู่วิ่งรูดเพิ่นค่ะ งวดละตัว เอามาต่อใหม่ค่ะ พิจารณาใหม่ไปต่อวันที่ 2 เลขลับวงในค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 9 กับ 2 ค่ะ สองตัวสี่หาง 92 93 28 27 ค่ะ เบิ้ล 99 กับ 22 สามตัวค่ะ 928 292 92 927 ค่ะ ตัววิ่งเพิ่นให้ 9 เด้อค่ะ เด่น 9 รอง 2 สองตัวสองหางค่ะ เน้น 92 กับ 27 สามตัวเน้นหางเดียวค่ะ 292 ไผจะไปต่อกับเลขลับวงในเนาะค่ะ ไปต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปไว้พิจารณาวันจันทร์เนาะค่ะ เป็นเดือนใหม่แล้ว งวดแรกของ ลาวพัฒนาเนาะค่ะ เดือนใหม่เป็นงวดแรกวันที่ 2 ค่ะ เอากราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขลับวงใน ไปต่อค่ะ เป็นของใคร มาแล้วค่ะ คนสวยในช่อง ดาดาพารวยคนสวยในช่องค่ะ มาแล้วแนวทางใหม่เพิ่น หลุดไปค่ะ วันที่ 27 เพิ่นฝากบอกเอฟซีมาอยู่ กราบขอโทษขออภัยให้แหน่เด้อเจ๊ตา ว่าซั่น ขออภัยเอฟซีหลายๆ เนาะค่ะ แนวทางของเพิ่นบ่เข้า บ่มาสองตัวเนาะ สองงวดเพิ่นก็เข้างวดหนึ่งวิ่งรูดเนาะค่ะ เข้าไปตัวหนึ่ง ดาดาพารวยคนสวยในช่องค่ะ หลุดไปวันที่ 27 เนาะ 571 สามตัวบน 25 ล่างเนาะค่ะ ก็บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เอฟซีในช่องเจ๊ตาก็มีแต่ผู้ใจดีๆ เนาะค่ะ มีแต่ผู้ใจดี เพิ่นบ่เป็นหยังดอก เก่าหลุดไปใหม่มา แม่นบ่เอฟซี ว่าคือเจ๊ตาว่าบ่ เก่าหลุดไปใหม่มาค่ะ ลุ้นใหม่ไปต่อเนาะ มาลุ้นกับดาดาพารวยค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 6 กับ 7 เหมือนเดิมค่ะ สองหาง เน้นๆ แข็งๆ วิ่งรูด 6 กับ 7 สองตัว 67 76 90 09 เพิ่นกลับให้เรียบร้อยเนาะค่ะ สามตัวหางเดียว 09 067 90 67 สี่ตัวหนึ่งหางเนาะค่ะ นี่คือสี่ตัวเพิ่นเนาะพี่น้อง 9067 วิ่งรูดเน้นท่อกันค่ะ 6 กับ 7 วงกลมให้ท่อกัน แล้วก็เน้นสองตัวก็ 67 กับ 90 เนาะค่ะ แล้วก็สามตัวเด่น เน้นหางเดียวสามตัว แล้วก็สี่ตัวค่ะ 9067 ดาดาพารวยคนสวยในช่อง ต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้ กราบขอบบุญขอบคุณดาดาพารวยค่ะ คนสวยในช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเพิ่นก็ให้มาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณหลายๆ ค่ะ ดาดาพารวย ไปต่อค่ะ รับสายด่วน รับสายด่วนค่ะ วันที่ 27 ที่ผ่านมา รับสายด่วน หลุดไปเด้อค่ะ ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ ลาวพัฒนาออก 571 สามตัวบน 25 ล่างค่ะ สองตัวไม่เข้าไม่มา หนึ่งตัวไม่เดินเนาะค่ะ 25 มาอยู่ตัวหนึ่งค่ะ มา 4 รับสายด่วน กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ เอฟซีรับสายด่วน แนวทางใหม่มาแล้วค่ะ วันที่ 2 มีนา มาไปต่อกัน พิจารณาใหม่เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 9 สองตัวสี่หาง 47 48 92 93 ค่ะ เบิ้ล 44 กับ 99 สามตัวสองหางค่ะ 948 493 วิ่งรูดเพิ่นเด่น 4 เด้อค่ะ กับ 9 เด่นท่อกัน วงกลมให้ทั้งสองตัวค่ะ ให้ทั้งสองตัว สองตัวสองหางค่ะ 48 กับ 93 ค่ะ 48 กับ 93 สามตัวค่ะ เพิ่นเน้นสามตัว 948 กับ 493 นี่ท่อกันเด้อค่ะ เน้นวงกลมให้ทั้งสองตัวเนาะ ไผจะไปต่อกับรับสายด่วนกะแคปหน้าจอไว้พิจารณาใหม่ค่ะ เป็นมื้อใหม่ เป็นมื้อใหม่วันที่ 2 ของเดือนใหม่เนาะค่ะ เป็นเดือนใหม่ของเดือนมีนาคมค่ะ เป็นงวดแรกของลาวพัฒนาเด้อค่ะพี่น้อง งวดแรกของลาวพัฒนาวันที่ 2 ค่ะ มื้อนี้วันที่ 1 เนาะ วันที่ 1 วันนี้ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 2 2 ทุ่มครึ่งค่ะ ขอให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ